สบายดีพี่น้อง สบายดีพี่น้องสุผู้สุคน ฝากกดไลค์กดแชร์ ฝากช่องแหน่เด้อ กดซับสไครบ์ให้ด้วยเด้อ เป็นกำลังใจให้กัน มื้อนี้สิเล่าเรื่องผู้หญิงน้องสาวคนหนึ่งเนาะ เพิ่นมาทำงานอยู่ไทย มาก็อยู่ดนหลายปีนั่นล่ะ ก็มารักมาชอบกับหนุ่มไทยคนหนึ่งเนาะ ก็ใช้ชีวิตอยู่นำกันเป็นผัวเมีย แบบว่าสร้างอนาคตร่วมกันนั่นล่ะ อยู่กันเป็นผัวเมียอยู่ประมาณ 4-5 ปีเด้พี่น้อง ก็อยู่กันมาเนาะ ก็ถือว่าอยู่ด้วยความรักเนาะ ยังก็บ่ได้เฮ็ดอิหยังแบบว่าจดทะเบียนสมรสเป็นถูกต้องตามกฎหมายจั่งซี้นะ ก็อยู่กินกันไปซื่อๆ ใช้ชีวิตอยู่นำกันแบบว่าคนรักกันน่ะนะ ก็เว้ากันคุยกันว่าสร้างฐานะ อยู่กันไปจนแก่เฒ่าหั้นล่ะ เออ บาดนี้อยู่กันมาประมาณ 2 ปี เอ้ย ก็อยู่มาประมาณ 5 ปี 4 ปี โอ้ ข้อยก็หลงหน้าหลงหลัง บาดนี้ โอ้ย ขออภัยหลายๆ อากาศร้อน บาดนี้อยู่กันมา 5 ปี น้องก็เว้าให้ฟังเนาะว่าอยู่กันมา 5 ปีพี่ แล้วทีนี้มีลูกสองคน ชายหญิงเนาะ ก็คนรักกันเนาะ ก็เชื่อใจกันนั่นล่ะ ก็อยู่กันแบบว่าดีๆ กันมาเนาะ บ่เคยมีเรื่องทะเลาะเบาะแว้ง บ่เคยมีเรื่องผิดเถียงกันน่ะนะ ก็อยู่ด้วยกันมาด้วยความรักแพง อยู่สร้างฐานะนำกันมา มาวันหนึ่ง อยู่กันมา 4-5 ปีแล้ว วันหนึ่งเนาะ บ่เคยสงสัยและบ่เคยมีท่าทีที่แปลก หรือว่าน้องเขาบ่ได้สังเกตบ่ อันนี้ก็บ่ฮู้ ด้วยความที่ว่านางอะเชื่อใจผัวบ่ จั่งซี้ก็บ่ฮู้เนาะ ก็คือว่าคนในครอบครัว ถ้าเราเชื่อใจไว้ใจกันจั่งซี้ เราก็สิบ่ได้สนใจหรือว่าระแวงจับผิดแม่นบ่พี่น้อง ก็ปล่อยไป มีหยังก็แล้วๆ ไปเนาะ ก็ใช้ชีวิตกันแบบว่าสบายๆ นั่นนะ พอมาวันหนึ่งเนาะ ก็มีผู้หญิงคนหนึ่งเข้ามาในบ้าน มาบอกว่าน้องน่ะ มาบอกกับน้อง มาหาน้องนะ เข้ามาหาน้อง น้องคนนั้นเขาก็สงสัยว่า มาหยัง มีธุระหยัง ก็คิดว่าน่าจะมาติดต่องานหรือหยังนะ เออ เพราะว่าผัวของเธอนั่นเป็นผู้รับเหมาจั่งซี้แหม เออ เหมาก่อสร้างน่ะนะ หัวหน้ารับเหมาน่ะ บาดนี้เขาก็ถาม บาดนี้เขาว่ามาหาน้องนั่นล่ะ เขาว่า เขาก็เว้า เขาก็ว่ามาหาน้องนั่นล่ะ เขาว่า แล้วก็เลยว่า เออ เฮาบ่ฮู้จักกัน แล้วมีเรื่องหยังน้อ จั่งซี้นะ ก็คุยกัน ก็ถาม ผู้หญิงคนนั้นเป็นคนไทย ผู้หญิงคนนั้นก็เป็นคนไทย หน้าตาดีเนาะ ก็สวยแหละ บาดนี้ก็ เขาก็มาบอกว่า ฮู้โตบ่ว่าโตเนี่ยเป็นชู้กับผัวเขา น้องก็แบบหน้ามืดอะ แบบคืองงว่าเกิดขึ้นได้จั่งใด เรื่องแบบนี้มาได้จั่งใด คือว่าน้องมันก็งงเนาะ คือแบบบ่เคยคิดมาก่อน แล้วก็บ่เคยระแวงในตัวของสามีนั่นนะ บาดนี้น้องก็บอกว่า เป็นชู้ เป็นชู้จั่งใด หนูก็เป็นเมียของอ้ายลาว อยู่กันมาตั้ง 4-5 ปี มีลูกนำกันตั้งสองคนแล้ว จั่งซี้เนาะ น้องมันก็เว้าความจริงออกไป บาดนี้ผู้หญิงคนนั้นก็เอาเอกสารทะเบียนสมรสมายืนยันว่า นี่ ข้อยเป็นเมียอย่างถูกต้องตามกฎหมาย จดทะเบียนสมรสกับผู้ชายคนนี้ แต่ว่าผู้ชายนั่นไปทำงานยังบ่ทันกลับเด้ ผู้ชายนั่นยังบ่ทันกลับไปทำงาน แต่ว่าผู้หญิงเขามาหาน้องก่อนนี่นะ ก็มาคุยกัน บาดนี้น้องมันก็มาอ่าน ก็เป็นชื่อผัวของเจ้าของจริงๆ จดทะเบียนสมรสอย่างถูกต้องตามกฎหมาย แต่ว่ากฎหมายไทยเนาะ ขอมาเว้าให้เข้าใจว่ากฎหมายไทย ถ้าเกิดว่าเฮานั่น ถ้าเกิดว่าเฮาบ่ได้จดทะเบียนสมรสจั่งซี้ กรณีนี้เนาะพี่น้องเนาะ บ่ได้จดทะเบียนสมรส กรณีนี้ กฎหมายมันสิแตกต่างกันกับกฎหมายบ้านเฮาเนาะ บ้านผู้เนาะ มันสิแตกต่างกันกับกฎหมายลาวพี่น้อง แตกต่างแนวใด เดี๋ยวสิเว้าให้ฟังเด้อ ถ้าเฮาบ่ได้จดทะเบียนสมรส กฎหมายเนาะ คือหมายถึงว่าเฮาอยู่แบบว่าในด้านกฎหมายบ่ได้อยู่แบบถูกต้อง จั่งซี้แหม เออ บาดนี้ถ้าเกิดว่ามีสามีเฮานี่ไปจดทะเบียนสมรสกับอีกคนหนึ่ง โตเฮาเนี่ยจะกลายเป็นเมียน้อยหรือชู้ทันที เพราะว่าถ้ามีผู้หญิงคนนั้นมาทวงจั่งซี้แหม กฎหมายเขาจะเป็นแนวนี้พี่น้อง นั่นล่ะ เรื่องก็เลยแบบว่า ทีนี้น้องเขาก็เลยแบบตกใจ ตกใจสุดขีดว่า เอ้า เกิดขึ้นได้จั่งใดบาดนี้ ผัวข้อยอยู่ดีๆ คือมีเมียถูกต้องตามกฎหมาย จดทะเบียนอิหยังเรียบร้อยเนาะ นางก็โทรไปหาผัว นางก็โทรไปหาผัวเลยว่ากลับมาบ้านด่วน มีเรื่องมาคุยกัน มาเคลียร์กันให้แล้ว ให้ดี ให้แล้วก่อนตอนนี้ นางก็บ่ได้เว้าหยังหลาย แค่ว่ากลับมาบ้านแล้วก็มาคุยกัน ผัวก็กลับจากหน้างานมา ก็มาฮอดบ้านก็มาเจอผู้หญิงคนนี้ เจอผู้หญิงคนนี้ แล้วก็เรื่องที่แย่กว่านั้นพี่น้อง เรื่องที่แย่กว่านั้นก็คือว่า กลับมาแล้ว บาดนี้ก็มา ก็ถามว่ารู้จักเมียนั่น เมียคนแรก น้องคนนี้ก็ถามว่ารู้จักผู้หญิงคนนี้บ่ ผู้ชายแรกๆ ก็อ้ำอึ้ง เพราะว่าบ่ฮู้ว่าเขาคุยหยังกัน ก็อ้ำอึ้งๆ บาดนี้ก็บอกว่ารู้จัก แล้วบาดนี้ก็ว่า เป็นจั่งใดคือได้ไปจดทะเบียนกับเขา เป็นจั่งใดคือได้เป็นภรรยาอย่างถูกต้อง เมียก็ถามว่า มันเกิดขึ้นได้จั่งใด คือแบบว่าคนตกใจก็เว้าผิดๆ ถูกๆ เนาะ นางก็ว่า บาดนี้ทางสามีนั่นก็ว่า จดทะเบียนมา 2 ปีแล้ว จดทะเบียนกับผู้หญิงคนนี้ 2 ปีแล้ว นั่นหมายถึงว่า ผัวนางนั่นไปใช้เวลาส่วนหนึ่งไปใช้ชีวิตกับผู้หญิงคนนี้จนจดทะเบียนถูกต้อง เป็นเมียอย่างถูกต้องตามกฎหมาย ตั้งว่า 2 ปีนางบ่ฮู้ 2 ปีนางบ่ฮู้ เกิดขึ้นได้จั่งใดทุกคนนะ มันก็เกิดขึ้นได้จริง เพราะว่าส่วนหนึ่งอะ คือผู้หญิงเฮาเนาะ ถ้าเกิดว่าเฮาเชื่อใจไว้ใจแล้ว ก็สิบ่ระแวง แล้วคือแบบว่าบ่คิดเล็กคิดน้อย บ่คิดเล็กคิดน้อย บ่สนใจหยัง ก็คือว่าด้วยความที่เฮาไว้ใจ แล้วก็ความรักจั่งซี้เนาะ ก็คือนางก็แบบว่าเข่าอ่อนเลยอะ ว่าได้ยินคำนี้ ได้ยินคำนี้จากปากผัวเนาะว่า ไปจดทะเบียนได้ 2 ปีแล้ว แล้วบาดนี้มันบ่มีทางออก ซึ่งนางก็แบบว่า คือแบบเข่าอ่อน แล้วก็เว้าหยังบ่ถูก ก็ถามผัวแต่ว่าสิเอาจั่งใดกับเรื่องนี้ แล้วบาดนี้เมียคนที่จดทะเบียนนั่นก็บอกว่า เขาบ่ยอม เขาบ่ยอม เพราะว่าเขาเป็นเมียถูกต้องตามกฎหมายเด้ เขาสามารถฟ้องได้ เขาสามารถเอาเรื่องเฮาได้จั่งซี้ เฮาเป็นเมียมาก่อน แต่ว่าในด้านกฎหมายเฮาบ่มีไง แต่ถ้าเขาจะฟ้องในด้านกฎหมายเขาสามารถเฮ็ดได้ เพราะว่าเขามีทะเบียนสมรส เขาเป็นเมียที่ถูกต้องตามกฎหมายน่ะนะ หมู่เจ้า บาดนี้นางก็ไห้เสียใจ แบบว่าคิดหยังบ่ออกอะ ตอนนั้นคือแบบว่ามันมึน มันคิดหยังบ่ออกอยู่แล้วเนาะ บ่ว่าไผไปเจอเหตุการณ์นี้ก็สิเป็นคือกันนั่นแหละพี่น้อง บาดนี้สามีก็เลยตัดสินใจว่าให้น้องอะ ให้เมียคนแรกกลับเมือบ้านก่อน เอาลูกกลับเมือบ้านก่อน บ่ฮู้ว่าเขาตัดสินใจจั่งใด แต่ว่าให้เอาลูกกลับเมือบ้านก่อน แล้วค่อยคุยกันจั่งซี้ เพราะว่าเมียคนที่จดทะเบียนสมรสถูกต้องเนี่ย เขาจะฟ้อง แล้วเขาบอกว่า เขาก็รู้ว่าเมียคนแรกอะเป็นคนลาว แล้วบ่มีเอกสารหยัง อยู่แบบว่าบ่มีเอกสารหยัง เพราะว่านางอยู่กับครอบครัวมาตลอดเนาะ ทั้ง 5 ปีก็อยู่ใช้ชีวิตปกติไง ทีนี้เขาก็เลยบอกว่า ถ้าบ่กลับเขาสิเอาตำรวจมาเอาโต แล้วก็มีข้อหา ก็มีหลายเรื่อง ก็เช่นที่ว่าเป็นเมียน้อย เป็นชู้เขา เขาสิฟ้อง เขาสิอิหยังหลายๆ อย่าง ทีนี้นางก็เฮ็ดหยังบ่ถูก ก็คือว่าก็ยอมกลับบ้านไป ก็ยอมกลับบ้านไป สามีก็บอกว่าให้เมียเนี่ยกลับไปบ้านก่อน เมียคนแรกนี่กลับไปบ้านก่อน แล้วก็คุยกันว่าสิเอาจั่งใด แต่ว่าคนที่จดทะเบียนสมรสเพิ่นบ่มีลูกเด้ เพิ่นบ่ทันมีลูก อยู่กันมา 2 ปี แต่เมียคนแรกก็มีลูกแล้วสองคน ก็ผัวก็ว่าให้เอาลูกไปนำจั่งซี้ ก็เอาไป แล้วบัดนี้ก็โทรมาหาผัวเนาะ นางกลับไปบ้าน นางก็คือว่าความรักเนาะ คนบ่เคยผิดเถียงกันเนาะ แต่ว่ามาช็อกแบบเจอเหตุการณ์แบบนี้แหละ คือแบบว่ามันก็ขาดสติไปช่วงหนึ่งเนาะ บัดนี้นางกลับบ้านไป นางก็โทรมาหาผัว ก็อยากสิคุย อยากสิเว้ากันให้มันแล้วแหละ แต่ว่าผัวของนางบ่รับสาย ไม่รับสาย บ่ติดต่อกลับ บ่โทรกลับ บ่รับสาย บ่โทรกลับ บ่รับสาย แล้วนางกลับบ้านนะ นางก็กลับแต่โต ไม่ได้อะไรกลับติดมือไปสักอย่างหนึ่ง แม้แต่เงิน แม้แต่บาทเดียว ทั้งๆ ที่นางมาสร้างอนาคต สร้างฐานะกับผัวนั่น จนแบบว่าก็บ่ถึงกับรวย แต่ว่าก็ฐานะดี แต่ว่าพอกลับไป เนื่องจากที่ว่าเฮานั่น บ่มีสิทธิ์ที่จะเรียกร้องหยังไง แล้วก็กลับไปแต่โต กลับไปแต่ตัว มีลูกสองคนกลับไปเป็นภาระพร้อม เป็นภาระให้พ่อแม่พร้อม คือมันก็เป็นเรื่องที่แบบเจ็บแสบอีหลีแม่นบ่พี่น้อง พวกเจ้าได้ยินเรื่องนี้แล้วเจ้ารู้สึกจั่งใด แล้วเจ้าคิดจั่งใด คือแบบว่าผู้ชายเนาะ คือแบบว่าเฮารู้หน้าไม่รู้ใจแม้กระทั่งแต่สามีเจ้าของอยู่นำกันซุมื้อนี้แหมพี่น้อง จักไปลักมีเมียตั้งแต่ตอนใด จดทะเบียนกันพร้อม ตั้งว่า 2 ปีแล้วบ่ฮู้เรื่อง ก็คือว่าพอเมียกลับบ้านไป แถมยังบ่เคยติดต่อกลับไปว่าเป็นจั่งใด เอาจั่งใด คันว่าสิเลือกทางนี้ ก็มีหยังก็ควรที่จะแบ่งให้เมียทางนี้แหน่ แม่นบ่ล่ะ ควรที่จะให้เมียแหน่ สงสาร ไหนๆ แค่ไหนก็เคยฮักกันมา แล้วก็มีลูกนำกันตั้งสองคนแหม คนเฮาต้องฮักกันเด้ ถึงอยู่นำกันได้ ถึงมีลูกตั้งสองคน อยู่กันได้ตั้ง 5 ปีอะ หมู่เจ้าว่าบ่ แล้วก็ผู้ชายอะ เจ้าว่าใจดำบ่ ผู้ก็จักสิเข้าข้างไผเนาะ ก็แบบว่าเป็นตาน่าสงสาร แล้วผู้ก็โทรไปแบบว่าปลอบใจเนาะว่า เรื่องมันก็เกิดขึ้นแล้ว ถ้าว่านั่นก็คือแบบก็ต้องทำใจอะ เฮาเรียกร้องหยังบ่ได้ เนื่องจากว่าเฮาก็บ่มีสิทธิหยังสิไปเรียกร้องได้ นี่ล่ะทุกคน ถ้าเกิดว่าไผมีผัวเป็นคนไทย เฮามาทำงานนี่ ควรที่จะจดทะเบียนสมรสเด้อ ให้มันอยู่อย่างถูกต้องตามกฎหมาย อย่างน้อยเฮาก็มีสิทธิเรียกร้องได้บ้าง เพราะถ้าเกิดแบบว่ากรณีของน้องเขาเล่าแบบเนี้ย ก็คือว่าอย่างที่บอก อย่างที่เล่ามาน่ะ ไม่มีอะไรที่จะเรียกร้องได้เลย แถมเฮามีคดีติดตัวพร้อม แถมเขามาชี้หน้าด่าว่าเป็นเมียน้อย เป็นชู้กับผัวเขา เจ็บแสบแฮงบ่เจ้าว่าพี่น้อง เอา แต่ก็ผู้ก็ได้แต่ฟังแล้วก็ให้กำลังใจน้องเพิ่นเนาะ แต่ก็เห็นใจสงสารแฮง แล้วก็เด็กนะ เด็กมารับแบบว่าเคราะห์ที่เขาแบบว่าบ่ได้ก่อ มารับกรรมเขาที่บ่ได้ก่อเนาะ ที่แบบว่าอยู่ดีๆ อยู่กับครอบครัวอย่างอบอุ่นอยู่ดีๆ แล้วมาวันหนึ่งคือแบบว่า แค่วันเดียวผ่าน แบบว่าทำให้ชีวิตเปลี่ยนน่ะนะ แล้วแถมนางก็ยังหอบลูกไปเป็นภาระของพ่อแม่อีก ซ่อยเลี้ยงลูกตั้งสองคน ลูกยังอายุยังน้อยๆ อยู่เนาะ โอ้ย ก็เป็นตาสงสารนี่ หลายๆ คนก็สิเจอเหตุการณ์อย่างนี้หลายอยู่ เนื่องจากว่าเฮารู้เท่าบ่ถึงการณ์ แล้วก็บ่ได้แบบว่านึกถึงเรื่องร้ายๆ ที่มันจะเกิดขึ้นพี่น้อง เอา เรื่องนี้ก็หมู่เจ้าเห็นว่าเป็นจั่งใดก็คอมเมนต์มาคุยกันได้เด้อ คอมเมนต์มาคุยกันได้ ว่าเรื่องราวแบบนี้มันยุติธรรมบ่ แล้วมันไผเป็นแน่ที่เป็นคนโชคร้ายนั่นนะ คอมเมนต์มาคุยกันได้ ฝากกดไลค์ กดแชร์ กดซับสไครบ์นี่เด้อ เจอกันคลิปหน้า บ๊ายบาย